내 것이어서 예쁘다 눈인사를 건네는 동안 식사 후에 커피포트에 물을 올려 따뜻하고 달콤한 커피 한 잔을 내리는 동안 내 것이어서 다행이다 새 책이 아니어도 좋고 커다란 꽃송이가 아니어도 좋고 스타벅스 커피가 아니어도 좋고 내 것이 된 후에 내 손에 딱 맞는 정든 것들이라 좋다 비교 불가능, 대체 불가능한 세상에서 단 하나뿐인 내 것이어서 더 예쁘다 한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정